ސޮބާހު! ސޮބާހު! މިއަދު މެންދުރު ކުރިން މި ހުރިހާ އަންނައުނުތަކެއް ދޮންނަން ވާނެ. އަވަސް ކުރޭ. އަދި 2 ޖަހާއިރު އަހަރެން އެބަޖެހޭ ހުޅުލެއަށް ވެސް ދާން. މިއަދު މި ހަނާ މާލެ އަންނަ ދުވަސް އޭނަގެ ކޮޓަރި ސާފު ކުރާތި. އަދި ބުނަން އެ ބޫޓުތައް ވެސް ޕޮލިޝް ކޮށްލާފަ ބަހައްޓާތި އިނގޭ. ސޮބާހު، ތިއެއްޗިހި ބަހައްޓާ ގޮސް އެ ފޮށިތައް އެތެރެއަށް ލާބަލަ. ވަރަށް މަޖާ ދަތުރެއް. އަޅުގަނޑާއެކު ލިޒީވެސް މާލެ އައި. ކިޔަވާ ނިމުނީމަ ހަދިޔާ ގޮތުން ބޭބެ ދެއްވި ދަތުރަށް ދަރިފުޅު ހިތްހަމަޖެހޭތަ؟ މާ ބޮޑަށް ވެސް. އެކަމަކު ދެން ވަރަށް ފޫހިވާނެ. އެޔޯ. ލިޒީމެން ވެސް އެއުޅެނީ ވިލިނގިއްޔަށް ބަދަލުވާން ވިއްޔާ. އެކަމު ދަރިފުޅު ބޭނުންވެއްޖެ މަންމަ ހީވަނީ ލިޒީ ވަރަށް ގިނައިން މާލެ އައިސް އުޅޭނެހެން. އެއީ ލިޒީ ބައްޕައަށް ލިބުނު ގޯއްޗެއް ދޯ؟ މިފަހަރު ވަރަށް ގިނަ ގޯތި އެތަނު މީހުންނަށް ލިބުނޭ. މިގޭގައި އުޅޭ ސޮބާހުގެ ދައްތަގެ ފިރިމީހާ އެތަނުން ގޯއްޗެއް ލިބުނު. އާ، އެއީ ކޮން ކުއްޖެއްތަ؟ އާ، އެއީ މަޑުއްވަރީ ކުއްޖެއް. މާލޭ ވަޒީފާއެއް ހޯދާށޯ އެއުޅެނީ. އެކަހަލަ ތޯތޯ މީހުންނަށް މިޒަމާނުގަ ވަޒީފާ ދެނީ ކާކުތަ؟ އެއްވެސް އެއްޗެއް ކިޔެވިފަ ހުރީކީ ނޫން. އަތުން ފައިން މަސައްކަތެއް ކުރަން އެނގެނީކީ ނޫން. ނޭނގޭތާ ދަސްކުރެވޭތޯވެސް ބަލަނީކީ ނޫން. ކަންނެތްކަން އެހާ ބޮޑު. ދުވަސްކޮޅަކުން ރަނގަޅުވެދާނެ. ރާއްޖެތެރެ ކުދިން މާލެ އަންނަތާ ކައިރީގަ އެއީ ކޮންމެ ކުއްޖެއްވެސް އުޅޭ ގޮތެއް. ފަހުން ރަނގަޅުވާނެ. ދަރިފުޅާ ހަނާ. އެންމެ ރަނގަޅު. ދެން ދަރިފުޅު ކުރާނެ ކަމެއް ބުނެބަލަ. ފޫހިވެގެން އެނބުރޭނީ. އާ، ހިނގާ ސައިފޮދެއް ބޯލަން ދަމާ ދޯ. މިހާރު ހުންނާނެ ތައްޔާރުވެފަ. އަހަރެން ވެސް ދާގަޑި ޖެހެނީ މިހާރު. ސޮބާ، މިއަށް ހަކުރުކޮޅެއް އަޅާބަލަ. ދެން ހެވޭ ގިރާލަ. މިވެސް ނަލަދޯ ހުރީ. ގެނެ އަހަރެން. ދެން ދޭ އެކޮޅަށް. ބޭބެގެ ބިޒްނަސް މިހާރު ކިހިނެއްތޯ؟ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ. ގަޑިއެއް ވެސް ނެތް. އަދި އަހަރެން އެބަ އޮފީހުގަ ބަޔަކާ ބައްދަލުކޮށްލަން ވެސް ވެފަ. ވައްތަ ހިނގާ އަހަރެން އެއްޗިހި ނަގާދޭން. ސޮބާ، އަހަންނަށް ކަޅު ސައިތައްޓެއް ގެނެސްދީފާނަންތަ؟ އަހަ، ތިޔަކަން. ގެނެ ހަރަތަ ދޮންނަން. ސޮބާހު، އަދިވެސް ތަންތަން ނަގާ ނުނިމެނީތަ؟ އާ، އަހަރެން ވެސް މީހަކު ދެކެ ލޯބިވޭ. އެކަމަކު. ކީއްވެ އަހަންނަށް ތިކަން ސިއްރުކުރީ؟ މަށަށް ނުވެސް އަންގާލަމެއްނު. އެނގުމުގެ ބޭނުމެއް ކޮބާ؟ އެކަމުން އަހަންނަކަށް އެއްވެސް ފައިދާއެއް ނުކުރޭ. އަދި ހަނާ، ހަނާ ދަންނަންތަ މަޖީދިއްޔާގަ އުޅުނު އެއްކަލަ ފަޒީލް؟ އާ، އެއީ އަހަރުމެންގެ ކުރީ ބެޗް އެއްނު. އެ އެއީ ވަރަށް ރަނގަޅު ކުއްޖެއް. އޭނަ ހުންނަނީވެސް އެކަމް މިހާރު މާލެއަކު ނޫނެއްނު. އާ. އޭނަ މިހާރު ހުރީ މާލެއަކު ނޫން. އެކަމަކު ޗުއްޓީގަ އޭނަ މާލެ އާދޭ. އަހަންނަށް އޭނަޔާ ބައްދަލުވި މީގެ އަހަރެއްހާ ދުވަސް ކުރިން. އަހަރެމެންގެ އެކުވެރިކަން މަޑުމަޑުން ލޯތްބަށް ބަދަލުވި. އަހަރެމެން އޭރު ދުވަސްތައް ހޭދަކުރީ ވަރަށް އެކީގަ. ވަރަށް މަޖާ، ވަރަށް އުފާވެރި ދުވަސްތަކެއް. އަހަރެމެންނަށް އެހާ ގާތްވެވުނުއިރުވެސް، ދެމީހުންކުރެ އެކަކަށްވެސް ދެމީހުންގެ އާއިލާއާ ބެހޭ އެއްވެސް އެއްޗެއް ނޭނގެ. އަހަރެމެންނަށް އެ ވާހަކަ ދައްކާނެ ފުރުސަތެއް ނުލިބުނު. އެހެން އުޅެނިކޮށް، ފަޒީލް ކިޔަވަންދާން ފުރަން ޖެހުނީ. އޭނަ ގަސްތުކުރީ ކައިވެނި ކޮށްފަ ދާން. އަހަރެން ބައްޕަ ކައިރި އެ ވާހަކަ ދެއްކިން. ދަރިފުޅު ހަމަ ސްކޫލު ނިމޭއިރަށް ތި ކައިވެނި ކުރަން. ބައްޕަ ހަމަ ތި ކަމާ ގަބޫލު. އެކަމަކު ބައްޕަ ހޯދާލަން ބޭނުން ފަޒީލަކީ ކޮން ކުއްޖެއްކަން، ކާކުގެ ދަރިއެއްކަން. އޭރުން ތިކަން އޮންނާނެ ވެވޭ ގޮތަށް. ބައްޕަ ވާހަކަ ދެއްކި ގޮތުން އަހަރެން ވަރަށް ހިތްހަމަޖެހުނު. ފަޒީލް ވެސް ވަރަށް އުފާވި. އެކަމަކު އޭގެ އަނެއް ދުވަހު މީހަކު އަހަރެން އަތަށް ގެނެސްދިނީ ނޯޓެއް. އެއީ ފަޒީލާ ބައްދަލުކުރަން ތަނަކާ ވަގުތަކާ ކަނޑައަޅާފައި ގަނޑުކޮޅެއް. ފަޒީލް ފޯނު ނުކުރީމަ އަހަރެން ވަރަށް ހައިރާން ވެސް ވި. ދެން އެބުނާ ތާކަށް ވަގުތަށް އަހަރެން ދިޔައިން. ފަޒީލް. އަހަންނަށް ލަހުން އާދެވުނީމަ ރުޅިއައީތަ؟ ބުނަން ލިޒީ، އަހަރެމެން ކިތަންމެ ނިކަމެތިވެފަ، ކިތަންމެ ފަގީރަސް، އަހަރެމެންގެ ވެސް އަގެއް އޮންނަން ވާނެ. ފަޒީލް، ކީކޭ ތި ކިޔަނީ؟ އަހަރެން ބައްޕައަކީ މިދުނިޔެމަތީގަ އަހަންނަށްޓަކާ ސުވަރުގެ. އެއްވެސް ހާލެއްގަ އަހަރެން ބައްޕަ ނިކަމެތިވެ ފަޟީޙަތްވާތަން ދެކޭކަށް އަހަރެން ބޭނުމެއް ނޫން. ފަޒީލް. ލިޒީގެ ބައްޕައަށް ހީވާ ކަހަލަ އަހަރެން ހިތުގަވާ ލޯބި ގަނެލެވިދާނެ. އެކަމަކު، އަހަރުމެން ގެދޮރަށް ވަދެ، އަހަރުމެން މައިންބަފައިން ބޮލަށް އެރުމަކީ މާ ރަނގަޅު ގޮތެއް ނޫންހެން ހީވަނީ. ލިޒީ ބައްޕަ ގާތު ބުނޭ، އަހަރުމެންގެ ނިކަމެތިކަން ފައިސާ ލިބެން ކިރަން ނޫޅޭށޭ. އައި ތި ހޯދަން އުޅޭ ފައިސާ ހަގީގަތް އެނގޭ މީހަކު އުމުރަށް ވެސް ނަފްރަތު ކުރާނެ. ކިތަންމެ ފައިސާއެއް އޮތަސް އެއްވެސް އަގެއް ނެތްކަން މިހާރު އެނގިއްޖެ. ލިޒީ، ކައިވެންޏަކީ މައިންބަފައިން ރުހުމާ ލޯތްބާއެކު ކުރެވޭ އެއްޗެއް. އެނޫން ގޮތަކަށް ކުރެވޭ ކައިވެންޏަކީ ބާއްޖަވެރި ކައިވެންޏެއް ކަމުގަ އަހަރެން ނުދެކެން. އަނެއްކާ އަހަރުމެންގެ އާއިލާއަކީ ދުވަހެއްކޮޅުވެސް ގުޅޭނެ އާއިލާއެއްހެނެއް އަހަންނަކަށް ހިއެއް ނުވޭ. ލިޒީ، އަހަންނަށް މާފު ކުރޭ. އަހަރެން ބައްޕަވެސް އަހަރެން މިހާރު ލިޒީ ގުޅޭކަށް ގަބޫލެއް ނޫން. އަހަރެން ބޭނުމެއް ނޫން ލިޒީ ބައްޕަ އަތުން ލިޒީ ފޭރިގަނެގެން ދާކަށް. އަދި އެއީ އަހަރެން ގަބޫލުކުރާ އުސޫލެއް ވެސް ނޫން. އޭ. އެކަމަކު އެހާ ފަސޭހައިން ފަޒީލް އެ ދިޔައީ ކީއްވެ؟ އަހަރެން ވެސް އެކަމާ ވިސްނިން. އަހަރެންގެ ހިތް ބުނަނީ ހަމައެކަނި އެހެން ވެގެނެއް ނޫނޭ ފަޒީލްމެން އެވަރަށް ރުޅިއައީކީ. ދެން ނޭނގެ. ކޮންމެ ގޮތެއް ވިޔަސް އެކަން އެއޮތީ ވެ ނިމިފަ. އަހަރެން އެންމެ ދެރަވަނީ ބައްޕަ އެކަން ނުވިސްނޭތީ. އަހަންނަކަށް މަންމައެއްގެ ބައިތައް ވެސް ނުލިބުނު ވިއްޔާ. އިރާދަކުރެއްވިޔާ ލިޒީގެ ހުރިހާ ކަމެއްގެ ބަދަލު ލިބޭނެ. އާ، އެއީ މަޑުބަރި ކުއްޖެއް. މާލެ ވަޒީފާއެއް ހޯދާފަ އުޅެނީ. އެކަހަލަ ތޯތޯ މީހުންނަށް މިޒަމާނުގަ ވަޒީފާ ދެނީ ކާކުތަ؟ އެއްވެސް އެއްޗެއް ކިޔައިފަ ހުރީކީ ނޫން. އަތުން ފައިން މަސައްކަތެއް ކުރަން އެނގެނީކީ ނޫން. ނޭނގޭތާ ދަސްކުރެވޭތޯވެސް ބަލަނީކީ ނޫން. ކަންނެތްކަން އެހާ ބޮޑު. ދުވަސްކޮޅަކުން ރަނގަޅުވެދާނެ. ރާއްޖެތެރެ ކުދިން މާލެ އަންނަތާ ކައިރީގަ އެއީ ކޮންމެ ކުއްޖެއްވެސް އުޅޭ ގޮތެއް. ފަހުން ރަނގަޅުވާނެ. ކާރު ވައްދާދެން އިނގޭ. މިވަގުތު ބޭނުމެއް ނުވާނެ. ހަވީރަކަށް ނެރެން ވާނެ އަދި. ވައްތާ. ހަނާ. ދެން. ބަލަ އެއްކަ ގަޑި ފެނުނީ. ކޮންތާ ފެނުނީ؟ އޮފީސް ވަތްގަނޑު. ބޭ ބުނެވިން އޭރުވެސް ނުގެއްލޭނެ. އޭ ބޭ މިއުޅެނީ އަނެއްކާވެސް ވިޔަފާރި ދަތުރުގެ ބޭރަށް ޖައްސާލަން. ހަނާ ދާނަންތަ؟ ނޫން ބޭބެ، އަޅުގަނޑު މިފަހަރަކު ނުދާނަން. އާ، އަދި ހަނދާން ނެތިފަ މީނީ. މަންމަ ބުނި ހަނާ ހިސާބަކަށް ބޮލުގަ ރިއްސާތީ އުޅޭ ވާހަކަ. މިހާރު ކިހިނެއް ވަނީ؟ ލައްބަ ބޭބެ، އެ ކީއްވެގެންތޯ؟ ވަރަށް ބޮޑަށް ބޮލުގަ ރިއްސާ. އެކަމަކު މިހާރަކު ނުރިއްސާ. ކޮންއިރަކު ރިއްސަން ފެށީ؟ އަޅުގަނޑު މިފަހަރު ޗުއްޓީއަށް ގޮސް ހުރި ރިއްސަން ފެށީ. ކުއްލި ކުއްލިއަކަށް ރިއްސަނީ. އެއްދުވަހަކު ރިއްސާގަނެގެން ކިރިޔާ މަގުމައްޗަށް ނުވެއްޓުނީ. އެހެންވެ މިފަހަރު ބޭބެ ދާއިރު ދައްކާލަން ދާން ވާނެ. މިހާރު އެކަމަކު ނުރިއްސާ. މުޅިން ރަނގަޅުވެއްޖެ މާލެ އައިފަހުން. އަހަ. މިހާ އަވަހަށް ރަނގަޅުވީ ދައްކަން ދާ ވާހަކަ ބުނީމަ. މައްސަލައެއް ނެތް ބޭބެ. ދުވަސްކޮޅަކު މާލޭގަސް މަޑުކޮށްލަން ވާނުންތޯ؟ ފަހުން ދެން. އާ. ދެން އާން ބާވާ ހިނގާ. ލައްބަ. ގެނޭ އަހަރެން އަތަށް. ސަބަބު އަހަންނަށް ވާހަކަ ނުދައްކަނީ. އަހަރެން ދެކެ ރުޅިއަންނަނީ. ހަނާ، މީ ގުޅުން ބަދަހި ކުރަން ވަރަށް ރަނގަޅު ދުވަސްކޮޅެއް. ތީވެސް ރަށަކު ނޫޅުވޭނު. ޗާންސް ގަންނަ އިނގޭ. އެކަމަކު އަހަރެން ތިވާހަކަ ދައްކަން ވެސް ވަރަށް ބިރުގަނޭ. މަންމައާ ބޭބެވެސް އޭނަ ވަރަށް ނަފްރަތު ކުރައްވާ. ބައެއްފަހަރު މަންމަ އޭނަ ދެން ބަލާލާ ގޮތުން ވެސް އޭނަ އަންދާލަފާނެ. އެހެންވެއްޖާ މަށަށް ހީވަނީ ތި ކުޅިގަނޑު ނިމޭނީ ވަރަށް ހޫނުކޮށް. ހަނާ، ކިހިނެއް ވީ؟ އެއްކަލަ ބޮލުގަ ރިއްސަން ފެށީ. ލިޒީ، މަށަށް ކާރަކަށް ގުޅާދީފާނަންތަ؟ އަޅެ ހާދަ ދެރައޭ. އެ ފޯނު ހުރީ ހަލާކުވެފައި. ދެން އެންމެ ރަނގަޅު. މިހާރު އެބަ ކުޑަކޮށް ރަނގަޅުވޭ. ކިހިނެއްތަ ތި ވަނީ؟ ނޭނގެ. މިހާރު ހީވަނީ ދޯންޏެއްގެ ތެރޭ އުޅެވޭހެން. ހަނާ، ޑޮކްޓަރަކަށް ނުދައްކަނީ ކީއްވެތަ؟ ލިޒީ، ކޮންމެވެސް ވާހަކަ މަންމަ ކައިރި ނުބުނާތި އިނގޭ. އެކަމަކު މިހާރު ކިހާ ދުވަހެއް ތިހެން އުޅޭތާ؟ ކީއްވެ ޑޮކްޓަރަކަށް ނުދައްކަން ތިއުޅެނީ؟ މީ ކިހާ އަވަހަށް ރަނގަޅުވާ ކަމެއް؟ މިހާރު ބަލްކޮނު ރިއްސާ. މިކަންތައް މަންމަމެންނަށް އެނގިއްޖެއްޔާމު މާ ކަންތައްގަނޑު ބޮޑުކޮށްލާނެ. ހިނގާ އަހަރެން ގެއަށް ގޮސްލަން. ސޮބާ، އަހަރެން ވަނީ މިރޭ ނިދިނައިސްގެން. ސޮބާ މިތާގަ ތިނދީވެސް ހަމަ ނިދިނައިސްގެން ދޯ؟ އަހަރެން މިތާ އިށީންލަންތަ؟ ސޮބާ ރީތި ހިންދީ ލަވަތަ ނޫނީ އިނގިރޭސި ލަވަތަ؟ ޖަވާބެއް ނުދޭނަންތަ؟ ކީކޭ؟ އަހަރެން މިބުނީ ސޮބާ ރީތި ހިންދީ ލަވަހޭ ނޫނީ އިނގިރޭސި ލަވަހޭ. އަހަރެމެން ކަހަލަ މީހުންނަށް ކިހިނެއް އިނގިރޭސި ލަވަ ރީތިވާނީ؟ ސޮބާ ވަރަށް މޮޅަށް މިއުޒިކް ކުޅެން ދަންނަންތަ؟ އުހު. މިއުޒިކެއް ނޫން. ކުޑަކޮށް ގިޓާ ކުޅެން ދަންނަ. ގިޓާ އެކަންޏެއް ނޫން. ސޮބާ ލަވަވެސް ކިޔަމެއްނު. މީ ކާކު ދިން ގިޓޭ؟ ޅިޔަނު. އަހަރެންގެ އެކުވެރިޔަކީވެސް ބައިވެރިޔަކީވެސް މީ. އެކަމަކު އެ މަގާމް އެހެން ފަރާތަކުން ބޭނުންވެއްޖެޔާޔޯ؟ އެއީ ކޮން މަގާމެއް؟ އެކުވެރިއެއްގެ މަގާމް ވިޔަސް، ބައިވެރިއެއްގެ މަގާމް ވިޔަސް. ނަސީބުވެރި ގޮތެއް އެނގެނީ ކާކަށް؟ ފަހަރެއްގަ ސޮބާއަކީ ވަރަށް ބޮޑު ނަސީބުވެރިއަކަށް ވެދާނެ. ސޮބާ، އަހަންނަށް ލަވައެއް ކިޔާލަދީފާނަންތަ؟ ހަނާ އަޑުއަހާ ހިތްވާ ކަހަލަ ލަވައެއް އަހަންނަކަށް ނޭނގެ. ސޮބާ ކިޔާދިން ކޮންމެ ލަވައެއްވެސް އަހަރެން އަޑުއަހާ ހިތުން އަޑުއަހާނަން. ހަމަ ތެދެއް؟ ތެދެއް. ހިތުގެ އަޑިން ހަމަ ބުނާ ތެދެއް. އާވެދާމެ ޚިޔާލެއް ހިތުގާ ޚިޔާލާވާ. އާވެދާމެ ޚިޔާލެއް ހިތުގާ ޚިޔާލާވާ. ހިތުގެ ވޭނާ ލެވި ޒަޚަމުން މިތާ ހާގާވާ. އާވެދާމެ ޚިޔާލެއް ހިތުގާ ޚިޔާލާވާ. އާވެދާމެ. ލޯބިވާ މޫނެކީ ހިތުގަ ބިނާވާނޭހާ ޝައުޤު ކުރުވާލެ ޖަހާން އަދު މަސަލާލާނޭހާ. ޢުމްރު މިއަޅާ ގިނިމޭނެ ހޮދިވާލާވާހާ. ޢުމްރު މިއަޅާ ގިނިމޭނެ ހޮދިވާލާވާހާ. ލޯބިވާ ބޭނުމެއް މަގޭ ގައިގަވާ ބާރުގަނެ ފެނިފަ މިއޭ ހާލަތަކީ މޭގެ ހިއްސާކޮޅެއް ތަކްލީފު ތިދޭ ހާލަތެކޭ. ދައުރުވާނެ ވަތެދޭ ހުސްވެ މިދާ ހާލަތެކޭ. ދައުރުވާނެ ވަތެދޭ ހުސްވެ މިދާ ހާލަތެކޭ. ހާއި ގިސްލާވަރު ވެޔޭ ފެނިފަ މިހާ ހާލާވާ. ހިތުގެ ވޭނާ ލެވި ޒަޚަމުން ވެ މިތާ ހާލާވާ. އާވެދާމެ ތި ޚިޔާލެއް ހިތުގާ ޚިޔާލާވާ. އާވެދާމެ. ހަނާ! މިހިރަ ގޮތްކުޑަ ފިރިހެނާ. ކަލޭ ތިއުޅޭ ހަނާގެ ބޯ ކާލާނަމޭ ހިތާތަ؟ ކޮބާ ކަލޭމެން ގޮތެއް ފޮތެއް؟ ކޮބާ ކަލޭމެން ލަދުހަޔާތް؟ ވަންނާނެ ގެއެއް ތަނެއް ދޮރެއް ނެތިގެން އުޅެނިކޮށް އަހަރެން ގެނެސް މިގެއަށް ވެއްދީ. އަދި މުޅި އެންމެ ހައެއްކަ މަސް ނުވެގެން. މިހާރު ތި ދިމާކުރީ އަހަރެން ކަރަށް ފައިން އަރާ. މާ ރީއްޗަށް ލަވަ ކިޔޭ މީހަކަށް ވެގެން. މެންދަމުން ތިނެއް ހަތަރެއް ޖެހީމަ ކޮން ލަވައެއް ކިޔާކަށް؟ އެހެރީ ވަން ދޮރު ހަމަ މިހާރު ނުކުމޭ. ނުކުމޭ. އަދި ބުނަން، މީގެ ފަހުން ކަލޭ ހަނާގެ ހިޔަންޏާ ހިސާބަށް އަޔަސް އަހަރެން ގޮށްމުށެއް އެނގެން ހަދާނެ. ހަނާ އެތެރެއަށް. އޭ، މާ ބާރުލާފަ ތިއައީ. އަހަރެން މި ލިޒީ އެތެރެއަށް ވަނުމުގެ ކުރިން ވާހަކައެއް ބުނަން ވެގެން. އަނެއްކާ ކިހިނެއް ވީ؟ ސޮބާ މިގެއިން ނެރެލައިފި. އެއީ ކީއްވެގެން؟ ނޭނގެ. ރޭގަ އަހަރެން ވާހަކަ ދައްކަން ތިއްބާ ފެނުނީ. އަހަރެން ބުނީމެއްނު ދޯ ބޭބެމެންގެ ހުންނަ ގޮތުގެ ވާހަކަ. ބޭބެ އުޅުއްވާތަ؟ އާ. ވެގެން އާވާ މި ފޭބީ ވެސް. ބޭބެ ރުދުރު ފުނު ދުވަސްވަރު ވާގޮތް ލިޒީއަށް ވެސް އިނގޭނު. އެހެންވެއްޖެއްޔާ ދެން މިވަގުތު ގޮސްލަނީ އިނގޭ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮންމެސް އެއްޗެއް ދެއްވާތޯ؟ މިވަގުތު އަހަރެން ނެތް. ލިޒަން ދީބަލަ. ޝުކުރިއްޔާ. ދައްތަ ދެން ސަލާން ޖަހަނީ ކީއްކުރަން؟ އަންނަވަނީ މިގޭގަ މަސައްކަތް ކުރަން. އޭރުން މާ ރަނގަޅުވާނެއްނު. ކޮއްކޮ، ގޭގަ މަސައްކަތްކޮށްގެން އުޅޭހާ ވަރެއް މި ދައްތަ އެގަޔަކު މިހާރަކު ނެތް. ހަނާ ތިކުރި ކަންތަކުން ބޮޑުބޭބެ ހުންނަވަނީ ރުޅިދުރުވެފަ. ހަނާއަށްވެސް ހަމަ ރަނގަޅަށް އެނގޭނު ހަނާގެ ބައްޕަ ނިޔާވީއްސުރެ ހަނާ ބަލަމުން ގެންނަނީ ބޮޑުބޭބެކަން. ހަނާއަކަށް ނޭނގޭތަ ބޭބެ ރުއްސައިގެން ނޫނީ މި މުދާވެރިކަމުގެ ޒައްރެއްގެ މިންވަރު ހަނާއަކަށް ނުލިބޭނެ ކަމެއް؟ މިހިރަ ގޮތްކުޑަ ފިރިހެނާ، އަހަރެން ރަށުގަ ނެތް ވަގުތު ބަޔާ ތީ ދޯ ތި ގަންނަގަނޑަކީ. ކޮބާ ކަލޭމެން ގޮތެއް ފޮތެއް؟ ކޮބާ ކަލޭމެން ލަދު ހަޔާތް؟ ހަނާ، ދެން ތިވަރަށް ނުވިސްނާ. އަހަންނަކަށް ހިއެއްނުވޭ ދުވަހަކުވެސް ދެން އޭނާ ހަނާ ހޯދަން އަންނާނެހެނެއް. ލިޒީ، އަހަރެން ސޮބާ އުޅޭ ތަނެއް ބަލާލަދީބަލަ. އަޖައިބެއްނު. ކޮންތާކުންތަ މަ ހޯދާނީ؟ ދެން ޖެހެނީ ފާލެއް ބަލަން. އަހަރެން ހީކުރީ މި ހުރިހާ ދުވަސްވާއިރުވެސް އޭނަ މަށަށް ގުޅާލާނެ ކަމަށް. ކީއްކުރަން؟ މަ ނަމަވެސް ނުގުޅާނަން. މިހިރީ އެއްލާލީއެއްނު. މަށަށް ހީވަނީ މިތަނުން ލިބުނު ތަޖުރިބާއަކުން އޭނަ މާލެއިން ފުރީހެން. އޭ، ތިވާހަކައެއް ނޫނޭ. ކޮބާ ޕާޓީއެއް ނުބާއްވަންތަ؟ އަހަރެއް ފުރެނީއެއްނު. މަށަށް ހީވަނީ މިފަހަރުވެސް ތިކަހަލަ ކަމެއް އޮންނާނެހެން. އެކަމަކު އެދުވަހު މާލޭގަ ހުންނަން ވާނެ އިނގޭ. މިހާރުވެސް މިއޮންނަނީ ގުޅާލާ އައިހެން. އެކަމަކު ބުނަން. މިވަގުތު ދެން ގޮސްލަނީ އިނގޭ. އެވީ ދާން. ދޭ. އޭ ފަހުން ގުޅާލައްޗޭ. ދަންނަވާނީ ކީކޭތޯ ކޮޅުގަ ހަންއެޅި ހުރިހާ އެއްޗެއް ޖަހާ އެންމެ މަޝްހޫރު ޒުވާނާ. އަދި ސޮބާހުގެ މި ލަވަޔަކީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި ކުރީ ރޭގަ ދެންނެވި ސޭންޑްވިޗް ފޮއްޗެއް އޮންނާނެ އެއްފަރާތުގަ ބަޓަރު ޖަހާ އަނެއްފަރާތުގަ ޖޭމް ޖަހާފަ. އެގޮތަށް މަސް ޖަހާނެ އެއްފަރާތް ހަމަ އޭގެ މާތިރި އަނެއްފަރާތް. މަސްލަހަތު ނެތް އަނބިންނޭ ކޯފާއެކޭ މި ބިމުގާ ވިސްނޭ ބައެއް ފިރިންވެ އުޅެޔޭ އަނބިންގެ ދަށުގާ މަސްލަހަތު ނެތް އަނބިންނޭ. މަސްލަހަތު ނެތް އަނބިންނޭ ކޯފާއެކޭ މި ބިމުގާ ވިސްނޭ ބައެއް ފިރިންވެ އުޅެޔޭ އަނބިންގެ ދަށުގާ މަސްލަހަތު ނެތް އަނބިންނޭ. ހަނދާން ކުރާތި މީގެ ފަހުން މިގޭގަ އޭނަގެ ލަވައެއް ދައްކާލިޔަސް ޓީވީ ވެސް ގޮއްވާލާނަން. ކޮބާ މިހާރު ކިހިނެއްތަ؟ ބޮލުގަ ރިއްސަން ރަނގަޅު. އެކަމަކު މާ ގަދައެކޭ ހިތުގަ ރިއްސަނީ ދޯ؟ އަހަރެން އަނބުރާގަތީ އޭނަ ބޮލުގަ ރިއްސާވަރުން. އަހަންނަށް ހީވަނީ މާ ގަދައަށް ވިސްނެނީހެން. މަންމަމެން ރުޅިއައިސް ތިއްބަސް ފަހުން އެކަމަކު ވަރަށް ކަންބޮޑުވެގެން އުޅުނު. ހަނާއަށް ވާގޮތެއް ނޭނގޭތީ ކޮންމެއަކަސް ވަރަށް ކަންތައް ބޮޑުވޭ. ލިޒީ. ލިޒީ ހީވޭތަ ސޮބާ އަހަރެން ދެކެ ލޯބިވާހެން؟ ތި އެނގޭނީ ސޮބާއަކަށްނު. އެކަމަކު އަދިވެސް އެކަމާ ދޭތެރޭ އަހަންނަށް ވިސްނާނެ އެއްޗެއް ނޭނގުނު. އޭ، އޭ މަޑުކޮށްބަލަ. ބުޅި މިރޭ ބާޒާރަށް ދަމާ. އަނެއްކާ ދެވޭނެތަ؟ އާ، ކީއްވެ ނުދެވޭނީ؟ މިހާރު މުޅިން ބަރާބަރު. ހިނގާލާފަ ދާނީ. އަހަރެންވެސް މިހިރީ ހަމަ ތިހާލުގަ. އަހަރެން ހިތަށް އަރާ ސޮބާވެސް ހަދާނީ ފަޒީލް ހެދިހެން ބާވައޭ. އިރާދަކުރެއްވިއްޔާ ސޮބާ އެހެނެއް ނަހަދާނެ. ސޮބާ އެނބުރި އަންނާނެ. އަހަރެން ހަނާއަށް ދުޢާކޮށްދޭނަން. ﷲ އިރާދަކުރެއްވިއްޔާ ފަޒީލް ލިޒީ ދޫކޮށެއް ނުލާނެ. އަހަރެންގެ ހިތް ބުނަނީ ފަޒީލް އަދި އެނބުރި އަންނާނޭ. ތެދުވެރި ލޯބިވަންޏަކާ އެހާ ފަސޭހައިން ހަނދާން ނައްތައެއް ނުލެވޭނެ. ތީ އަހަރެންވެސް ގަބޫލުކުރާ އެއްޗެއް. މި ޓޮޕް ނަގަން ވީނު. ކިހާ ލޯބި. ވަރަށް ސަޅި ދޯ؟ އަހަރެން މިހާރު ހިނގާ ހިނގާ ވަރުބަލި ވެއްޖެ. ގެޔާވެސް ކިހާ ދުރަށްތަ މި އާދެވުނީ؟ ސާބަސް. އެހާ ކައިރި ތަންކޮޅަކަށް ދާން ޖެހުނީމަ ތިއުޅެނީ ވަރުބަލިވެގެން. އެކަމަކު ސޯ، އެންމެ ފިޔަވަޅެއްވެސް ދެން ކުރިއަކަށް މަށަކަށް ނުދެވޭނެ. ތި ދެން އެއްވެސް ކަމެއް ނޫނެއްނު. ހިނގާ މަށާ އެއްކޮށް ގެޔަށް ދާން. ސައިކަލު ގެޔަށް ލާދީފާނަން. ހިނގާ. ކީއްވެ އެއްޗެކޭ ނުބުނީ؟ ހިތްހަމަ ނުޖެހުނީތަ؟ ގަދަ. އެބަ ނެގޭ. ލިޒީ. ދައްތާ. އަވަހަށް ދޭ. ތިކަހަލަ ޗާންސެއް ވަރަށް ނުލިބޭނެ. ތެންކް ޔޫ. މިތާ މަޑުކޮށްލީފި އެންމެ ރަނގަޅުތަ؟ އެންމެ ރަނގަޅު. ހަނާ ގެޔަށް ދާން ލަސްވެފަތަ ތީނީ؟ ނުވޭ. ހަނާ ވަރަށް ލަދުން ދޯ ތީނީ؟ ދެން ލަދު ނުގަނޭ. މި ހަމަ ހަނާގެ ސޮބާ. އަހަރެން ސުވާލެއް ކޮށްލަންތަ؟ އެންމެ ރަނގަޅު. މި ކުޑަދުވަސްކޮޅު ތެރޭގަ ސޮބާއަށް ތިޔާ ބަދަލު އަހަންނަށް ބުނެދީފާނަންތަ؟ އަހަންނަށް އެނގޭ ހަނާ ތި ސުވާލު އަހަންނަށް ކުރާނެކަން. ހަނާ ކުރިން ބުނީ ތެދެއް. އިރާދަކުރެއްވިޔާ އަހަރެންގެ ނަސީބު ވަރަށް ރަނގަޅު. އަހަރެން ވަރަށް ކުރީގެ ރަހުމަތްތެރިޔަކާ ދިމާވި. އަހަރެން އެ ހުރިހާ ވާހަކަތަކެއް އޭނަ ކިޔާދިނީ. އޭނަ އަހަންނަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދިން. ހަނާ ވެސް އިނގޭނު އަހަންނަކީ ކުރިއްސުރެ ވެސް ވަރަށް މިއުޒިކަށް ލޯބި ކުރާ މީހެއްކަން. އެހެންވެ އޭނަ އަހަންނަށް މިއުޒިކް ބޭންޑަކުން ފުރުސަތު ހޯދަދިނީ. އެއީ އަހަރެންގެ ފެށުމަކީ. ދެންވީގެ ހަނާއަށްވެސް އިނގޭނެ. އަހަރެން ހަނާއަށް ގުޅާލަން ކިތަންމެ ވަރަކަށް ހިތަށް އެރި. އެކަމު ކީއް ކުރާނީ؟ ނުކުރޭ ބައެއް ކަންތައްތައް ވެސް ހުންނާނު. މީ ހާދަ ރީތި ރެއެކޭ ދޯ؟ ސޮބާ. އަހަންނަށް ލަވައެއް ކިޔާދީފާނަންތަ؟ ޝަރުތެއްގެ މަތިން. އެއީ؟ އެއީ އަހަރެން ލަވަ ކިޔާހާ ދުވަހަކު ހަނާ އަޑުއަހަން އިންނާނަ ބުނޭ. މާނައަކީ؟ އަހަރެން ކިޔާ ލަވައަކީ ނިމުމެއް ނެތް ލަވައަކަށް ވެއްޖިއްޔާ، ހަނާ އެ ލަވަ އަޑުއަހަން މުޅި އުމުރަށްވެސް އަހަރެން ކާރީގަ އިންނަން ޖެހިދާނެ. ތިހެންވީއިރު އަހަރެންގެ ވެސް ޝަރުތެއް އެބަ. އަވަހަށް ބުނޭ. އަހަރެން މިހެން ލަވަ އަޑުއަހަން ހުންނަހާ ދުވަހަކު ސޮބާ ޖެހޭނެ އަހަންނަށް ލަވަ ކިޔާދޭން ހުންނަން. ހަނާ އަހަރެންގެ ލަވަ އަޑުއަހާ ހިތްވާހާ ދުވަހަކު އަހަރެން ހަނާ ކައިރި ލަވަ ކިޔާދޭން ހުންނާނަމޭ. އެހެންވީއިރު، ސޮބާ އަހަންނަށް ލަވަ ކިޔާދޭން ހުރިހާ ދުވަހަކު އަހަރެން ވެސް ލަވަ އަޑުއަހަން ހުންނާނަމޭ. ހަނާ، ހަނާ އަހަރެން ދެކެ ލޯބިވޭތަ؟ ސޮބާޔޯ؟ އަހަރެން ހަނާ ދެކެ ވަރަށް ލޯބިވޭ. އޭ! މިހާރު މަންމަ ލަސްވެގެން އުޅޭނެ. ހިނގާ ދާން. ހާދަ ފިނޑިއޭ އަދިވެސް ދޯ؟ މަންމަ ލަސްވެގެން ލިޒީއަށް ގުޅައިފިއްޔާ. ލިޒީ އެކަންތައް ހަމަޖައްސާނު. ހިނގާ ދާން. ދެން އެހެން ފަހަރަކުން ދޯ؟ ނެނގި ހިތޭ ގެންދެވި. ނުފިލާތި ނޭނގެޔޭ ހާލު ވާށޭ ލޯބީގަ އެއީ ހޯދެނީ ސާހިބާ. ޝައްކު ނުފިލާތި ނޭނގެޔޭ ހާލު ވާށޭ ލޯބީގަ އެއީ ހޯދެނީ ސާހިބާ. ހާލު ކިޔާދެމޭ ފާރުތައް ހެލޭ މޭގާ ނޭނގެނީ. ނޭނގި ހިތެއް ގެންދެވީ މާ ލޯބިން މިތުރާ ނުނިދޭ. ހަނދުމަވަނީ، ހަނދުމަވަނީ، ހަނދުމަވަނީ. މޭގަ ޖަހާ ވިންދު ނެގި ލޯބިން ގެންދެވީ ތޯ ކަލާ، ގެންދެވީ ކަލާ، ގެންދެވީ ކަލާ، ގެންދެވީ ކަލާ. ނޭނގި ހިތެއް ގެންދެވީ މާ މިތުރާ ހޯދެނީ. ކީކޭ؟ ކީކޭ؟ ކާވެންޏެއް؟ ކަލޭ ލަދެއް ނުގަނޭތަ އަހަރެން ކުރިމައްޗަށް ތިވާހަކަ ދައްކަން އަންނާކަށް؟ މާލޭ ގެ ގެންގުޅޭތާ ހައެއްކަ މަސް ދުވަސްވީއިރު މީހާގެ ހިތް އޮތީ އަރާ އާސުމާނުގަ. ކަލެއެކޭ ސުލޭމާނުފާނު ގެންގުޅޭ މަކުނެއް ކޮބާ ތަފާތު؟ ހަނާ ހަނދާން ކުރާތި ކަލޭ ތި ކާވެނި ކުރުމަށްފަހު އަހަރެންގެ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. އަދި އަހަރެން މުދަލަކުން ވެސް، ގެޔަކުން ވެސް ކަލެއަކަށް ދޭނެ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ހަނާ، ކަލޭ މިއަދު މިގެއިން ނުކުމެގެން ދިޔަސް ވަރަށް އަވަހަށް އެނބުރި އައިސް ވަންނަން ޖެހިދާނެ. ސޮބާހު ކަހަލަ އެއްޗެއް ނޭނގޭ، އަދި އަމުދުން އެއްވެސް އެއްޗެއް ނެތް މީހަކާއެކީ ކިހިނެއް ދިރިއުޅޭނީ؟ މަންމާ، އަޅުގަނޑުމެންގެ މުސްތަގުބަލް ކިޔާދޭކަށް މަންމައަކަށް ނޭނގޭނެ. ދިރިއުޅުމަށް ބޭނުންވަނީ ހަމައެކަނި މުދާގަނޑެއް ނޫން. އަދި ގިނަ އެއްޗިތަކެއް އެނގުމެއް ވެސް ނޫން. ބޮޑުބޭބެގެ މުއްސަނދިކަމުގެ އެންމެ ޒައްރެއްގެ މިންވަރުވެސް އަޅުގަނޑު ބޭނުމެއް ނޫން. އަދި މިގޭ މިހިރަ ދޮރުން ނުކުތުމަށްފަހު މިގެ އެނބުރި ވަންނާކަށްވެސް ބޭނުމެއް ނޫން. މަނާ ކަމެއް. ކޮއްކޮއާ ބައްޕަޔާޔޯ. ހަނާ؟ އޮފީހަށް ދަނީ؟ ސޮބާ، އަހަރެން އައިސްކްރީމް ބޯހިތްވަނީ. އާ، އެހެންވެ މަޑުކުރޭ. އަހަރެން އޮފީހަށް ގޮސް އަންނައިރަށް ބަނޑު ހުސްކޮށް ހުރޭ އިނގޭ. ބައްޕި ގަޑި ޖެހެނީ. ބައްޕި އައިސްކްރީމް ކޮއްކޮއަށް ގެންދޭ. އާ، މައްސަލައެއް ނޫން. ދަރިފުޅު. ހާދަ ވަގުތެއްގަ ކިޔަފަ ތީ ޓީވީ ޕްރޮގްރާމް މާ ރަނގަޅީތަ؟ ބައްޕާ، ސުވާލެއް ކޮށްލަންތަ؟ ދަރިފުޅު އަބަދުވެސް އުޅޭނެ ބައްޕަޔާ ކޮންމެ ސުވާލެއް ކުރަން ވެގެން. ރިޕޯޓަރެއްގެ ވަޒީފާ ހޯދަންވީނު. ހަމަ އެންމެ ސުވާލެއް. މި ސުވާލުގެ ޖަވާބު ލިބިއްޖިއްޔާ މުޅި އުމުރަށް ވެސް ސުވާލެއް ނުކުރާނަން. ސުވާލެއް ނުކުރާނަން. އެހެންވިއްޔާ ތި ސުވާލެއް ކޮށްބަލަ. ބައްޕާ، އަހަރެންގެ މަންމަ ކޮބާ؟ ލިޒީ! އަހަރެން ކިތައް ފަހަރު ބުނެފިން ތި ސުވާލު މަށާ ނުކުރާށޭ. މީގެ ހަތަރު ފަސް އަހަރު ކުރިން އެ ވާހަކަ ނުދެއްކީމަ އަހަރެން ހީކުރީ މިހާރު އެ ވާހަކަ ހުއްޓާލީ. ސުވާލު ނުކުރަންވީ ކީއްވެ؟ މި ދައްކަނީކީ ދުރު މީހެއްގެ ވާހަކައެއް ނޫނޭ. އަހަރެންގެ މަންމަގެ ވާހަކަ. ކޮން ބޭނުމަކު؟ ކޮން ބޭނުމަކުހޭ؟ އަހަރެން މިހާރު ވަކި މަންމަގެ ލޯބި ބޭނުމެއް ނުވާނެތަ؟ ލިޒީ، ބުނެބަލަ. މަންމައަކު ނެތަސް ލިޒީއަށް ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދީ، ހުރިހާ އެއްޗެއް އެބަ ހޯދާދެމެއްނު. އެކަމަކު ބައްޕައަކަށް ވެސް މަންމަގެ ލޯބި ނުދެވޭނެ. ބައްޕައަކަށް ދެވޭނީ ހަމައެކަނި ބައްޕައެއްގެ ލޯބި. އެހެން އެއްވެސް ލޯތްބެއް ނުދެވޭނެ. އިންސާނާ ދިރިހުރުމަށްޓަކާ ބޭނުންވަނީ ހަމައެކަނި ބައްޕަގެ ލޯތްބެއް. ބައްޕަގެ އެދުމަށް އެހެން ހުރިހާ ލޯތްބަކުން އަހަރެން މަހުރޫމް ކުރެވިދާނެ. އެކަމަކު އެއީކީ އިންސާފެއް ނޫން. ތި ވާހަކަތައް ދެއްކުމަކީ ބޭކާރު ކަމެއް. އައްސަލާމް ޢަލައިކުމް. ކޮއްކޮޔަށް މާތް ﷲ ރަޙްމަތް ލައްވާނެ. ދައްތަ ކީއްކުރަން ހޯދާ ފައިސާއެއް؟ ބަލި ފަޔަކަށް ބޭސްކުރަން އަނެއްކާވެސް މާލެ އައިސް މިއުޅެނީ. ދައްތަގެ ފަޔަށް ކިހިނެއްވީ؟ ނޭނގެ، ހަމަ ދުޅަވަނީ. ވަރަށް ގިނަ ޒަމާން ވެއްޖެ މި ބަލީގަ އުޅޭތާ. އަހަންނަށް ފައިލޭރިޔާ ޖެހިފައޭ ކިޔައިގެން މީހުން އެއްޗިހި ކިޔާ ފަކުރުން ގޭން ނެރެލަނީ. އެކަމަކު ޑޮކްޓަރު ބުނަނީ މީ ފައިލޭރިޔާއެއް ނޫނޭ. ރަށުގަވެސް އެހީވެދޭނެ އެއްވެސް މީހަކު ނެތް. އެހީވެދެނީ މިރަށު މައިމޫނުގެ ތަކުރުފާނާ އޭނާގެ ދަރިފުޅު. އެމީހުން ވަރަށް ހެޔޮ. ދެން ކޮއްކޮމެން ކަހަލަ މާތް ކުދިން ދޭ ލާރިކޮޅުން ބޭސްކޮށް މި ހަދަނީ. ދައްތާ ފެރީ ގަޑި ޖެހެނީ އިނގޭ. ދެން ގޮސްލަނީ އެއްނު. އާ ފާތު، އަހަރުމެންގެ ދިރިއުޅުން ވަރަށް ރަނގަޅު. އެކަމަކު އަދިވެސް މަންމަމެން އަހަރުމެންނަކާ ވާހަކަ ދައްކައެއް ނަހަދާ. އެކަމްވެސް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ހަމަޖެހިދާނެ ކަންނޭނގެ. އާ، ސޮބާވެސް ވަރަށް ރަނގަޅު. އެކަހަލަ ފިރިޔަކު އެއްވެސް އަނތްބަކަށް ނުލިބޭނެ. ނިކަން ބަލަބަލަ. މިގެވެސް މިހާ ރަނގަޅަށް ހަދާފަ މިހިރީ ސޮބާގެ އަމިއްލަ މަސައްކަތުން ވިއްޔަ. އަނެއްކާ މިރަށުގަ މިހާ ރަނގަޅަށް ހަދާފަ ހުރި ގެއެއް ނުވެސް ހުންނާނެ. ފޯނުވެސް ހުންނަނީ ހަމައެކަނި މިގޭގަ. އާ، އަންނައްޗޭ. ވެލްކަމް. ހާދަ ރަނގަޅޭ ފޯނު ކޮށްލީތީ. އާ، ބޭބީ އިނގޭ. ހަނާ، ކީއްވެފަތަ ތި އޮތީ؟ ސެލީ ސްކޫލަށް ދިޔައީތަ؟ އޭ، ހަނާ. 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 ލިޒީ، އަހަންނަށް ފެންފޮދެއް ގެނެސްދީފާނަންތަ؟ ހަނާ، ކިހިނެއް ވަނީ؟ ލިޒީ، މީ ކޮން ލެއެއް؟ ހަނާ އަނގައިން ހުރީ ލޭ އައިސް. ހިނގާ ދެން ފެންފޮދެއް ބޯލަމާ ދޯ. ލިޒީ، އަހަންނަށް ކިހިނެއްތަ މި ވަނީ؟ ނޭނގެ ވާ ގޮތެއްވެސް. އެއްކަލަ ގޮތަށް ބޮލުގަ ރިއްސާފަ. ކޮންމެ ކަމެއް ވެސް ރަނގަޅުވާނީ ކުރީބައިގެ ޑޮކްޓަރަށް ދެއްކީމަ. ހަނާ މިހާރު ތި ބަލީގަ އުޅޭތާ ކިހާ ދުވަހެއް؟ އަހަރުމެން އިންފަހުން މި ނުވާތާ ވަރަށް ގިނަ ދުވަސް ވެފަ. އަނެއްކާ މިވަނީ ގޯސްވެގެން. ލިޒީ، ކޮންމެސް ސޮބާ ކައިރި ނުބުނާތި. އަހަރެން ކިރިޔާ ބަލިވިޔަސް ސޮބާ ނިކަން ހާސްވާނެ. ނުބުނާނެ އޮތީ ހަމަ އެންމެ ގޮތެއް. މާދަމާ މަށާއެކު މާލެ ގޮސް ޑޮކްޓަރަށް ދައްކަމާ. އަހަރެން ހުރިހާ ކަމެއް ހަމަޖައްސަދޭނަން. އަހަރެން ވެސް މިހާރު ޑޮކްޓަރަށް ދައްކަން ބޭނުން. އެކަމަކު، އެކަމެއް ސޮބާއަށް އަންގާކަށް ބޭނުމެއް ނޫން. އަހަރެން ވެސް އެހީވެދޭނަން. ހަނާ، އަހަންނަށް ޕްރޮމޯޝަން ލިބިއްޖެ. ބޭންޑްގެ ލީޑަރަކަށް ވީ. އަސްލުވެސް؟ އާ، ކޮބާ އަހަރެންގެ ހަދިޔާ؟ މިރޭ ވާނެ ސެލީ ގޮވައިގެން ކާލަން ދާން ދޯ؟ ދެން އަދި ކުރިއަށްވުރެ ވެސް މާ ބިޒީވާނެ ކަންނޭނގެ. މާ ލަސްވަންޏާ އަހަރެން ހަނާއަށް ފޯނު ކޮށްލާނަން. ހަނާގެ އަޑު އިވުނީމަ އަހަރެން ވަރަށް ހިތްހަމަޖެހޭ. މިއަދަކު ނުވެސް ތެދުވާނަންތަ؟ ކުރިން އަހަރެން ދިޔުމުން ކުރިން ދޭ ހަދިޔާ ވެސް ނުދޭނަންތަ؟ އޭ، މާބޮޑަށް ވަރުބަލި ވިދޯ؟ ސޮރީ. މިހާރު މި ބަލީގަ އުޅޭތާ ކިހާ ދުވަހެއް ވެއްޖެ؟ ގާތްގަނޑަކަށް 6 އަހަރު. ކުރިން އެއްވެސް ޑޮކްޓަރަކަށް ދެއްކިން؟ ކޮބާ މީނަ ފިރިމީހާ؟ އަޅުގަނޑުގެ ފިރިމީހާ އެއްވެސް އެއްޗެއް އަންގާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑުގެ ދެން ހުރި މީހަކީ ވެސް ލިޒީ. ހަނާ ބޭނުންކުރާނެ ބޭސް މި ސިޓީގަ ހުންނާނެ. ދެން ހަފްތާއަކު ދެފަހަރު ވެސް މިތަނަށް ދައްކަން ވާނެ. ޑޮކްޓަރ. ކީއްވެ ހަނާގެ ބައްޔަށް ބޭސްކުރުން މިހާ ލަސްކުރީ؟ ކިހިނެއްތަ ވީ ޑޮކްޓަރ؟ މިހާރު މި މަސައްކަތް ކުރަނީ ހަނާ. މިހާރު ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތް. ކީއްވެތަ ޑޮކްޓަރ؟ ހަނާ އުޅެނީ ކުޑަކޮށް ބޮލުގަ ރިއްސާތީ. އޭނަގެ މާބޮޑު ބައްޔެއް ވެސް ނޫން. ދެން ކީއްވެތަ ތި ބުނުއްވަނީ މިހާރު ކުރެވޭނެ މާބޮޑު ކަމެއް ނެތޭ؟ She's got cancer, Lizzie. ހަނާއަށް ވަނީ ކެންސަރު ޖެހިފަ. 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 އޭނަ ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތް. ބޭސް ދީގެން މުއްދަތު އިތުރު ކުރެވިދާނެ. އަހަރެން މާ ލަސްވީމަ ރުޅިއައީތަ؟ ހަނާއަށް އަދި ކީއްވެގެން އަހަރެން ލަސްވީ؟ އަހަރެން މީ އަހަރެންގެ ލޯބި ލޯބި އަންހެނުންނަށް ހަދިޔާއެއް ހިފައިގެން. ބަލާބަ، ތެދުވެބަ. ކީއްވެ މާ ދެރަވެފަ ތީނީ؟ ރޮނީތަ؟ ކުޑަކޮށް ބޮލުގަ ރިއްސާތީ މި ރޮނީ. އަވަހަށް އޮށޯވެލާ އެހެންވިއްޔާ. ވަރަށް ރީތި އިނގޭ. އެހެންވެ އަހަރެން ދެން މިއަދު އޮފީހަކަށް ނުދާނަން. އަހަރެން އޮފީހަށް ދިޔަސް މަސައްކަތެއް ނުކުރެވޭނެ ހަނާ ތިހާ ބަލިކޮށް އުޅެންޏަކާ. ހަނާ ބޭސް ކާންވީއެއްނު. އަހަރެން މީ ޑޮކްޓަރާ ވާހަކަ ދައްކާލާފަ. އަދި ހަނާގެ ފޯން ނަންބަރުވެސް ދީފަ. އޭރުން ހަނާ މާލެ ނުދިޔަކަސް ޑޮކްޓަރގެ ލަފާ ހޯދޭނެއެއްނު. ޑޮކްޓަރ އަހަރެންގެ ބައްޔާ ދޭތެރޭ ބުނުއްވީ ކީކޭ؟ ހަނާ ބޭސްކާން ފެންތައްޓެއް ގެނެސްދެންތަ؟ ދެން ބޭސްކެއުމުގެ އެއްވެސް ބޭނުމެއް ނެތެކޭ ޑޮކްޓަރ ނުބުނުއްވާތަ؟ ކީއްވެ ތިހެން ބުނަންވީ؟ ބަލިވީމަ ރަނގަޅުވާނީ ބޭސްކައިގެނެއް ނޫންތަ؟ އެކަމަކު އަހަރެންގެ ބަލި ބޭސްކައިގެން ރަނގަޅު ނުވާނެކޭ ނުބުނުއްވާތަ؟ ހަނާ! އަހަންނަށް އޮޅުވާލަން ތި މަސައްކަތް ތި ކުރަނީ ކީއްވެ؟ ހަނާއަށް އޮޅުވާލީ ކޮން ކަމެއް؟ އަހަރެން ޑޮކްޓަރ ދެއްކި ވާހަކަ އަޑުއެހި. ކޮން ވާހަކައެއް؟ އަހަރެންގެ ބަލި. އަހަންނަށް ކެންސަރު ޖެހިފަ ވާހަކަ. އަހަރެން މަރުވާކަށް ބޭނުމެއް ނޫން. އަހަރެން މަރުވާކަށް ބޭނުމެއް ނޫން. ސޮބާ ދާކަށް ބޭނުމެއް ނޫން. ސޭންޑްވިޗް ބަހައްޓާފަ ދާކަށް ބޭނުމެއް ނޫން. އަހަރެން މަރެއް ނުވާނެ. އެހާ އަވަހަކަށް އަހަރެން މަރެއް ނުވާނެ. އާ، ހަނާ. ހަނާ އަވަހަކަށް މަރެއް ނުވާނެ. ދޮގު. ހުސް ދޮގު. އަހަރެން މަރުވާން ވަރަށް ކައިރިވެއްޖެ. ޑޮކްޓަރުގެ އެއްވެސް އުއްމީދެއް ނެތް. އެއްވެސް އުއްމީދެއް ނެތް. އަހަންނަށް ޖެހޭނީ ސޮބާހް ސަލީމް ދޫކޮށްފަ ދާން. އަހަންނަކަށް އެހެން ގޮތެއް ނެތް. އަހަންނަށް ޖެހޭނީ މަރުވާން. މަރުވާން. ލިޒީ، އަހަރެން މަރުވުމަށްފަހު ސޭންޑްވިޗް ބަލާދެއްޗޭ. ކޮންމެސް އެހެން މީހަކާ ހަވާލު ނުކުރާތި އިނގޭ. އަހަންނަށް މިކަން ކޮށްދޭނަން ދޯ ލިޒީ؟ ލިޒީ، އަހަންނަށް ހީވަނީ އަހަރެން މިބަލީގަ މަރުވުމުގެ ކުރިން އަހަރެން މަރުވާނީ ހިތްދަތިވެގެން ގޮސް ހިތް ފަޅައިގެން ގޮސްގެންހެން. ޕްލީޒް ހަނާ، ތިކަހަލަ ވާހަކަ ނުދައްކާ. ލިޒީ، އަހަންނަށްޓަކާ ކޮންމެސް މިކަން ނާންގައްޗޭ. ލިޒީ، އަހަންނަށްޓަކާ މިކަން ސިއްރުކޮށްދީ. އަހަރެންގެ މި ނުކުޅެދުންވުމަށް ސޮބާހަކަށް ކެތެއް ނުކުރެވޭނެ. އަހަރެންގެ މި ބަރުބާދުވެފަވާ ހަޔާތުގެ ހިތާމަތައް ސޮބާ ހިއްސާކުރަން އަހަރެން ނޭދެން. އަހަރެން މި ދުނިޔެ ދޫކޮށް ދާއިރު އަހަންނާއެކު ސޮބާ ގެންދާކަށް އަހަރެން ބޭނުމެއް ނޫން. ސޮބާ ދުނިޔޭގަ ހުންނަން ޖެހޭނެ ސެލީއަށްޓަކާ. މަންމަގެ ލޯބި ނުލިބުނަސް ބައްޕަގެ ލޯބި ލިބެން ޖެހޭނުން ދޯ ލިޒީ؟ މަޑުމަޑުން އަހަރެން ސޮބާ ދުރަށް ދާން މަސައްކަތް ކުރާނަން. އަހަރެން ނެތަސް ސޮބާއަށް އުޅެވެން ޖެހޭނެ ދޯ؟ އަހާ، ދޫނި ހޭލެވުނީ؟ ބައްޕި، ކޮއްކިއަކަށް ނުނިދުނޭ. ބައްޕި، ކެންސަރަކީ ކޯއްޗެއްތަ؟ އެއީ ބައްޔަކަށް ކިޔާ ނަމެއް. ބަލި ޖެހުން ކިހިނެއް ވާންތަ؟ މަރުވާންތަ؟ އާ، ބައެއް ފަހަރު. ކޮއްކިއަށް އެ ބަލި ޖެހިއްޖެ ބައްޕި ރޯނަންތަ؟ ދަރިފުޅު ކީއްވެ ތިހެން ތިބުނީ؟ އެކަހަލަ ބައްޔެއް އިރާދަ ކުރެއްވިޔާ ދަރިފުޅަކަށް ނުޖެހޭނެ. މަންމަ ޖެހިއްޖެޔާޔޯ؟ ދަރިފުޅު ހުވަފެން ފެނުނީތަ؟ ދެން އަވަހަށް ނިދާލާ. ހަނާ؟ ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ހަނާ؟ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ މިއަދު ކައިގެންތަ ތިއުޅެނީ؟ އަހަރެން މިއަދު ކާހިތެއް ނެތް. މިހާރު އަދި ކަން ވަނީ އޭގެ އެންމެ ނުރައްކާތެރި ސްޓޭޖް. ދޮގު. ހުސް ދޮގު. އަހަރެން މަރުވާން ވަރަށް ކައިރިވެއްޖެ. ޑޮކްޓަރުގެ އެއްވެސް އުއްމީދެއް ނެތް. އެއްވެސް އުއްމީދެއް ނެތް. އަހަންނަށް ޖެހެނީ ސޮބާ ދުރުކޮށްފަ ދާން. މަންމާ. ހަނާގެ މަންމައަށް ހަނާ ބަލިވެ އުޅޭކަން އެނގެން ޖެހޭނެ. އަޅުގަނޑު ބޭސް ކައިގެން ކުރާނީ ކީއްތޯ ޑޮކްޓަރ؟ އަޅުގަނޑުވެސް އެގޮތަށް ބޭނުމެއް ނޫން. ހިތްވަރު ކުރާނަން. އަހަރެން މި ފޯނުކޮށްކޮށް ނުގުޅިގެން. އަހަރެން ރައްޓެއްސަކާ ވާހަކަ ދައްކާލި. ކާކު؟ މިބުނީ ރައްޓެއްސަކާއޭ. ހަނާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ ލިޒީ، ކޮން ބޭނުމަކު؟ މީ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަންވެގެން. ވާހަކައެއް؟ އިށީނދެބަލަ. އަނެއްކާ ކީކޭ ކިޔަން ތިއުޅެނީ؟ ބޭބެމެން ހަނާ ދެކިލަވަން ނުދުރުވަނީ ކީއްވެތޯ؟ ލިޒީއަށް ވެސް ތި ވާހަކަ ދައްކަން އެނގުނީ މިއަދުތަ؟ 6 އަހަރު 7 އަހަރު ފަހުން ދޯ؟ އަދިވެސް އޭނަގެ ހާލު ބަލަން ދާންވީ އަހަރުމެން ދޯ؟ އެ ދެން މާ މަތީ މީތަ އަހަރެން ކާރިއަށް އެޖެންޓަށް ފޮނުވަން؟ އާހެންޏާ އެހެރީ ކިޝޯރު ކުމާރާ އިނދެ. ދެން ކިހާ ބޮޑެއް ވާނެ؟ ބައްޕާ، ހަނާ އުޅެނީ ވަރަށް ހާލުގަ. ނުބުންޏަސް އަހަންނަށް އެނގޭ އޭނަ އުޅެނީ ހާލުގަކަން. އެ ސޮބާ ގޮވާ އިންއިރުވެސް އަހަރުން ބުނި ދެ ދުވަހު ހަމަޔަށް އުފަލަކު ނޫޅެވޭނެ. 6 އަހަރު ވެއްޖެއްނު. އެއީ އެކަހަލަ ފިރިހެނުންނަށް ވާނެ ގޮތް. އެއްވެސް ގޮތެއް ނެތިފަ ހުރި މީހަކު މާ ބޮޑު މީހަކަށް ހަދާ އެންމެން އުޅުނީމަ ފޮނި ބޮޑުވީ. މިހާ ދުވަހު އިނދެގެން އުޅެވުނީތީވެސް އަހަރެން ޝުކުރުވެރިވަން. މިހާރު ތި ހާލުގަ ޖެހުނުތާ ކިތަން ދުވަހެއް؟ ބޭބެ ތި ހީކުރައްވަނީކީ މުޅިން ރަނގަޅަކަށް ނޫން. ސޮބާއަކީ ވަރަށް ރަނގަޅު މީހެއް. އެކަހަލަ ފިރިއެއް ލިބުނުކަން އެއީ ހަނާގެ ނަސީބު. ދެން އެހެންވީއިރު ތި މާތް ފިރިމީހަކާ ނަސީބު ގަދަވެގެން ހުރީމަ ނިމުނީނު. އަހަރުމެންނަށް ދުވަހަކު އަހަރުމެން ކައިރިއަށް ނައި. އަހަރުން ކުރިމަތީ ހިތަށް އެރިހާ އެއްޗެއް ކިޔާފަ، މައިންބަފައިން ނޫން ކަމަށް، ތިމާގެ މީހުން ނޫން ކަމަށް ހަދާފަ ދިޔާމަ، އަހަރުމެން އަދިވެސް އެނުބަލަން ދާނެ. ތި ސޮބާ ވިލިގިލީގަ އުޅޭހާ ދުވަހު މަ މިހިރީ އެރަށަށް ނުވެސް އަރާން ކަމަށް ހުވާކޮށް. އަޅުގަނޑަށް ހީވަނީ ގޮތްދޫނުކުރައްވަން ހަދައިން ވަގުތު ފާއިތުވެދާނެހެން. އޭރުން ދައްތަމެން ވެސް ދެރަވެލައްވާނެކަން ޔަގީން. ބަލަ، ކޮން ދުވަހެއްގެ ވާހަކަ ތި ދައްކަނީ؟ 6 އަހަރު ދުވަސް ވެސް ދިޔައީނު. ދެން އޮތް ބައިވެސް ފައިބައިގެން ހިނގާދާނެ. ލިބުނީ އެންމެ ދަރިއެއް. ފާޑެއްގެ ވާލެއް އައިސް ޖަހައިގަނެގެން ދިޔައިރު އަހަރެމެން ދެރައެއް ނުވާނެތަ؟ ބޭކާރު ވާހަކަ. ބޭބެމެން ވެސް ހަނާގެ ހާލު ދެކިލައްވަން ދުރަށް ބައްލަވާ. އޭރުން ހަމަ ގައިމުވެސް އެނގިލައްވާނެ. ލިޒީ ތި ދައްކާ ވާހަކަ އަހަރުމެންނަކަށް ނުވިސްނުނު. އެވަނީ ހަނާގެ ރޭވުމަކުން އޭނާގެ މޮޅުކަން ދައްކާ އަހަރުމެން ގެންދަން ވެގެން. ދައްތާ، ކުށްވެރިޔަކީ ސޮބާއެއް ނޫން. އަދި ހަނާއެއް ވެސް ނޫން. މީ ތަގުދީރުގަ ވާގޮތް. ލިޒީ ކީ؟ ލައްބަ ބޭބެ. ހަނާ ވަނީ ކެންސަރ ޖެހިފަ. ކޮންމެސް މިވާހަކަ ސޮބާއަށް ނާންގާތި ދައްތާ. ކޮއްކޮގެ މަންމީގެ މަންމައާ ވަރަށް ވައްތަރު. އާ ދަރިފުޅާ، މީ ދަރިފުޅުގެ މާމައެއް. އެއީ ދަރިފުޅުގެ މަންމަގެ ބޮޑުބޭބެ.